한여름의 무더위를 완전히 잊어버릴 수 있는 행복한 시간이었습니다. 인생 최고의 뮤지컬 영화 꼭 보셔야 됩니다. 기대 이상으로 너무 즐겁게 보고 올여름 가장 시원한 바캉스 그 자체 같은 영화였어요. 노래와 춤이 완전 미쳤고요. 엄마와 딸이랑 꼭 봐야 할 영화. 인생 영화입니다. 꼭 보세요. 올여름 최고의 영화. 연애가 굉장히 살아납니다. 엄마표예요. 엄마표예요.